بسم الله والصلاة والسلام على رسول الله. އާދެ، ހުކުރު ދުވަހުގެ މި އުފާވެރި ވަގުތު ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ 29 މިނެޓުގެ މުޅިން އާ ޕްރޮގްރާމެއް ގެނެސްދިނުމަށްޓަކާ. އަޅުގަނޑު މިއަދު ކުރިއަށް މި ގެންދަނީ 29 މިނެޓް މި ސިލްސިލާގެ 103 ވަނަ ޕްރޮގްރާމް. އަޅުމެންގެ މި ޕްރޮގްރާމަކީ ދާރިސް ޓީވީން ކޮންމެ ހުކުރު ދުވަހެއްގެ މެންދުރުފަހު 2 ޖަހާއިރު ތިބޭފުޅުންނަށް ގެނެސްދޭ ޕްރޮގްރާމެއް. އަދި އަޅުގަނޑާއެކު މި ތިބޭފުޅުންނަށް މި ޕްރޮގްރާމް ކުރިއަށް ގެންގޮސްދިނުމަށްޓަކާ ބައިވެރިވެވަޑައިގަންނަވަނީ އައްޝައިޚް ޙަސަން މޫސާ ފިކްރީ އަދި އަޅުމެންގެ އަޚް މޫސާ ޝިފާ. ކިހިނެއްތޯ؟ އަލްޙަމްދުލިއްލާހް، ވަރަށް ރަނގަޅު. އަޅުމެންގެ ޕްރޮގްރާމް ހަމަ މާޝާﷲ ހަމަ ކޮންޓިނިއުސްކޮށް ވަދޭ އިނގޭތޯ، މާޝާﷲ. ދެން ވަރަށް ގިނަ ބޭފުޅުން ހަމަ ކޮމެންޓް ކުރައްވާ ހަމަ މި އަބަދުވެސް ހަމަ ވާހަކަ ހަމަ ވަރަށް އަނެއް ފަހުގެ މައުޟޫޢުތައް ގެނެސްދިނުމަށް ހަމަ ވަރަށް ބޮޑަށް ހަމަ ރިކުއެސްޓް ކުރަމުން ގެންދަވަނީ އިނގޭތޯ. ދެން މިއަދުގެ މައުޟޫޢަކީ މަގުމަތީގެ އަދަބުތައް ދެއްތޯ؟ މިވެސް ހަމަ އަލީ އަޅުގަނޑުމެން ހަމަ މުޖްތަމަޢާ ވަރަށް ގުޅުންހުރި މައުޟޫޢެއް އިނގޭތޯ. ވަރަށް ގިނަ ކަންކަން އެބަހުރި. ވަރަށް ބައިވަރު އިޝޫސްތައް އެބަހުރި. ހަމަ މި މައުޟޫޢުގަ އަޅުގަނޑުމެން ފާހަގަކޮށްލަން ބޭނުން. މަގުމަތީގެ އަދަބުތަކޭ މިހެން ދެންނެވީމަ ވަރަށް ގިނަ ވާހަކަތައް އަޅުގަނޑު ހަމަ ކުއްލިއަކަށް ހަމަ އިނގޭތޯ. މައްސަލަތައް ވަރަށް ބޮޑު. އަޅުމެންގެ މިސާލަކަށް މަގުމަތިން އެ ދިމާވާ މައްސަލަތައް ދެއްތޯ. އުނދަގޫ ހަމަ ވަރަށް ގިނަ އުނދަގޫ ކަންތައްތައް ދިމާވޭ. ޝިފާ ކީއްތޯ ވިދާޅުވަނީ؟ މިހާރު ވަރަށް ބޮޑު މައުޟޫޢެއް ކަންނޭ އަނެއްކާވެސް މި ދެއްތޯ. ހަމަ އަނެއްކާވެސް އަޚްލާޤީ ކަންކަމުގެ ވާހަކަ މި އޮތީ މީގެ ތެރެއިން އައިސްފަ. މިހާރު މީގެ ތެރެއިން ހަމަ ފާހަގަކުރެވޭ ކަންތައްތައް މި ހުންނަނީ، މި ބޮޑެތި މީހުންނާ ކުޑަކުދިންނާ މި އުޅޭ ތަންތަން ބެލުމެއް ނެތި ހަމަ ބައެއް ޒުވާނުންގެ މި ބަހުރުވަ ހުންނަ ގޮތް. މި ކެފޭތަކަށް ވަންނައިރުވެސް ހަމަ ފެނޭ. މިސާލަކަށް އަޅުގަނޑުމެން މި އެއްޗެއް ގަންނަން ވެ ކުޑަކުއްޖެއް ގޮވައިގެން ދަރިއެއް ގޮވައިގެން ވަންނައިރު ހަމަ ޖެހިގެން އިންނަ މޭޒުގަ ނޫނިއްޔާމު ކެފޭގެ ތިބޭ ހަމަ ޒުވާނުން އިނގޭތޯ. ބޮޑެތި މީހުންނެއް ނޫން. ހަމަ ޒުވާނުން ހަރު އޭޖުގެ މީހުންނެއް ނޫން. ތިހެން ވިދާޅުވީމަ އަޅުގަނޑު ހަމަ މިދިޔަ ހަފްތާގަ އަޅުގަނޑު ދަރިފުޅު ގޮވައިގެން ބޯކޮށަން ދިޔަ ތަނަކަށް އިނގޭތޯ. މި ހަމަ ރިއަލް ސްޓޯރީ. ބޯކޮށަން ދިޔައިރުގަ ދެން އަނެއް ގޮނޑީގަ އިން ބޯކޮށާ މީހަކު. ދެން އޭނަ އެހެން ތަންތަން ބާލަމުން ދޭ. ދެން އެ ބޯކޮށާ ބަނގްލަދޭޝް މީހާ މީނާ ދެން ވަރަށް ސަމާސާކޮށް ވާހަކަ ދައްކަމުން ދައްކަމުން ވާހަކަ ހަމަ ވަރަށް ހައިވޭ އެބަ. ހަމަ އަވަގުރާނަ ވެސް އެބަ. ދެން އަޅުގަނޑަކަށް ހަމަ ނުހުރެވުނު. އަޅުގަނޑު މި ބައްޕަޔާ ދަރިފުޅާ މިތަނަށް ވަނީ މި. ދެން އެ ހިސާބުން އަދި އެމީހުންނަށް އެނގޭ ހޭއެރި. ކުއްޖަކު ވަންކަން. އެމީހުންނަށް އެނގޭ ކުއްޖަކު ވަންކަން ވެސް. އެ ސާވަދެ ކިޔާ ޚަރަކުވެފަ ހުންނަނީ. މިސާލަކަށް އެއްޗި ކިޔާ، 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 ކިޔާ. އެ އަސްލު ނޯމަލް ވެފަ ހުންނަނީ. ނޯމަލް، ނޯމަލް. އަނެއްކާ އަލީ ހަމަ އަޅުގަނޑު މި ވާހަކަ ނިންމާލަން އިނގޭތޯ. އަޅުގަނޑުގެ ދަރިފުޅު އެއީ. ބައްލަވާ އެތާ އިން އެ މީހާގެ ދަރިފުޅުގެ ކައިރީގަ އެކަހަލަ އެއްޗެއް ކިޔަން އޭނަސް ނުރުހޭނެ. ދެން ކީއްވެގެންތޯ އަޅުގަނޑު ދަރިފުޅު ހުންނައިރުގަ އެ އެއްޗެއް އެ ކިޔަނީ؟ އަދި ހަމަ މި ހަމައެކަނި މި ކެފޭ ނުވަތަ ބޯކޮށާ ތަންތަން އެކަންޏެއް ނޫން އިނގޭތޯ. މަގުމައްޗަކީ ކުޑަކުދިންނާ އަޅުގަނޑުމެން އަނބިދަރިންނާ އާއިލާތައް އެކުގަ ހަމަ އެންމެން ބޭނުންކުރަން އޮތް ތަން. އަދި އަޅުގަނޑުމެންގެ މި މުޖްތަމަޢުގަ މި ކުދިކުދި ގޯޅިތައް. އެންމެ ބޮޑެތި މަގަކީ ސާދައިގެ ކުދި ގޯޅިވަރުގެ މަގުމަގު މި އޮންނަނީ. އެހެން ވެއްޖެނަމަ ހަމަ ތި ތުރާ ހަމަ ވަރަށް ބޮޑަށް ޖެހޭ. އިނގޭތޯ އެއްވެސް އަދަބު އަޚުލާގެއް ބެލުމެއް ނެތި ރޯމަރު އައުގުރާނަ ގޮވަމުގެ ޒުވާނުން އެބަ އުޅޭ. އިނގޭތޯ ހަމަ އެ މީހުންގެ ބެލުމެއް ނުހުރޭ ތި ފާހަގަކުރާ ފަދައިން ހަމަ އަޅުގަނޑު މިދަނީ އަޅުގަނޑުމެންގެ ދަރިފުޅު ގޮވައިގެން ނުވަތަ އަޅުގަނޑުމެން އާއިލާއާ އެކުގަ އެމީހުން ގޮވަން ބޭނުން ކޮންމެ އެމީހުންނަކަށް ރޭކާލެ ހޭވެރިކަމެއް ނުހުރޭ ހަމަ. ދެން އަނެއް އެކަމަކު މި ހޭވެރިކަމެއް ދެން ޝޭޚް ތި ވިދާޅުވީމަ އަނެއްހެން މި ދެން އެކަލަ މަސްތުވާތަކެތި މި އަނެއްހެން ވާގި އިސްތިޢުމާލު ކުރާ ކުދިން ނޫނޭ ހަމައެކަނި މިކަން މި ކުރަނީ. ހަމަ މިސާލަކަށް މި ފާޑުފާޑު އެއްޗެއް މި ކިޔަނީ. ހަމަ ހަމައިގަ ތިބޭ މީހުން ހަމަ ހޭގަ ހުރެގެން ހަމަ އެމީހުންގެ ރައްޓީންނާ ޖެހުނީމަ ދެން ވަރަށް ހައިވެފަ ތިބެނީ. އެ ނޯމަލް ގޮތަކަށް މިހާރު ސޮސައިޓީގެ ދެން ވަރަށް ރީތި ގޮތަކަށް ވެފަ މި އޮންނަނީ. ކޮންމެސް ކަހަލަ މި ނުބައި ބަހެއް ބޭރުކޮށްލުން. މީގަ ހަމަ ފާހަގަވޭ އިނގޭތޯ ހަމަ ވަރަށް ޒުވާން އަންހެން ކުދިން ވެސް ހަމަ މިގޮތަށް ވާހަކަ ދައްކާތަން ވަރަށް މަދުން ނަމަވެސް އަޅުގަނޑު ތަޖުރިބާކޮށްފަ ހަމަ ހުރި ކަމެއްގެ ވާހަކަ މި ކިޔަނީ ބައެއް ކެފޭތަކުގަ ހަމަ. ދެން މިހާރު އަންހެން ކުދިންނާ ފިރިހެނުންނާ ހަމަ ޒަމާނެއްގަ ދެން އެ ދެން ކަހަލަ ހުރިހާ ކަމެއް ދަންނާނެ. މީގަ އަނެއްކާ އެންމެ ހައިރާންވާ ކަމަކީ އިނގޭތޯ. އަޅުގަނޑު ދެން އެމީހުން ބޭނުންކުރާ ހުތުރު ބަހުރުވަ މި ޕްރޮގްރާމްގަ ބޭނުން ނުކުރާނެ. އެކަމް އަނެކާޔާ ދިމާއަށް ހުތުރު އެއްޗެހި ކިޔާ އަމިއްލަ ނަފްސަށް ވެސް އެފަދައިން އެބަ މުޚާޠަބު ކުރޭ ބައެއް މީހުން. ބައެއް ކުދިން. ދެން އެ މީހުންގެ ގަޓުކަން ދައްކާލަން ކަންނޭނގެ. މޮޅުކަން، ގަޓުކަން، ކޫލުކަން ދެން. ދެން ރީތިއްޔޭ އެގޮތް. އެގޮތަށް ނޫނީ ސޮސައިޓީއަށް ތިމަންނަ މި ގުރޫޕަކަށް ފިޓެއް ނުވާނެ ހެން. އެހެން ގުރޫޕަކަށް ފިޓުވާން ވެސް އެބަ ޖެހޭ މިގޮތަށް ވާހަކަ ދައްކަން. އެހެންނޫނީ ވާހަކަ ތަންކޮޅެއް އަބުއިކޮށް ހުރެގެން ދެން ކައި ހާދަ ކަޓޭ. އެކަހަލަ. ތަންކޮޅެއް އެޑްވާންސްކޮށް އުޅެ ބަލާށޭ. ތަންކޮޅެއް ބަސްއާ އަޚުލާގެއް ދައްކައިފިއްޔާ އެމީހުންނަކަށް ކަމަކު ނުދާނެ، ކަމަކު ނުދާނެ. އެކަމް މިއާއެކު އަލީ އަޅުގަނޑު ހަމަ ދެން އަޅުގަނޑު ދީނީ ދާއިރާ މީގަ ހަމަ އެއްޗެއް ދަންނަވާއިރުގަ މަގުމަތީގެ އަދަބުތަކަށް އިސްލާމް ދީން ބާރުއަޅުއްވާ. އިނގޭތޯ މިސާލަކަށް މީސްތަކުންނަށް އުނދަގޫވާ ގޮތަށް މަގުމަތި ބޭނުން ނުކުރުމަށް. އިނގޭތޯ، މަގުމަތީގަ ހިނގާ ބިނގާވެ އުޅުމުގެ އަދަބުތައް ދީނުގަ ވަރަށް ތަފްސީލުކޮށް އެބަހުއްޓޭ ބަޔާން ކުރައްވާފަ. އަދި އެއީ އަޅުގަނޑުމެން މި ދައްކަނީ މީގެ 1400 އަހަރު ކުރީގެ ވާހަކަ. މި ޒަމާނުގެ މި ތަރައްގީއާއެކު އަޅުގަނޑުމެންގެ އަޚުލާގު އެބަ ޖެހޭނުތޯ ހަމަ އެ ހުރިހާ ރިވެތި ސިފަތަކެއްގަ އަޅުގަނޑުމެން ތިބެން ހިފަން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުން ސާބިތު މީސްތަކުން އެ ހިނގާ ބިނގާވެ އުޅޭ މަގަށް، މީސްތަކުން މަޑުކޮށް އުޅޭ ހިޔާގަނޑުގަނޑަށް ނަޖިސްކުރުމާ ބޮޑުކަމު ދިއުން ފަދަ ކަންކަން ކުރުމަކީ ﷲ ތަޢާލާ ލަޢުނަތް ލައްވާފައިވާ ކަމެކޭ. އެއީ އެތަންތަން މީސްތަކުންނަށް އޭގެންވާ އުނދަގޫ އިނގޭތޯ. އެހެންވެއްޖެނަމަ މަގުމަތީގަ ހިނގާ ބިނގާވެ އުޅޭއިރުގަ ހަޑިހުތުރު އަވަގުރާނަ ގޮވުމާ، ނުވަތަ ބަލަމާ ހިނގާ ހަމަ ވަރަށް ބޮޑު ވެއްޖެ މުސީބާތެއް މި މަގުމަތީ ހުއްޓިގެން ތިބެ ދެމީހުން ތިބެދާނެ ހަމަ ސިނގިރޭޓު ބޮއެ ބޮއެ. ތީ އަނެއްކާ އަނެއް މައުޟޫ އިނގޭތޯ ޝޭޚް. ދުންފަތް އިސްތިޢުމާލު ކުރާ މައުޟޫއަކީ ހަމަ ބޮޑު ސިންގާ މައުޟޫއެއް. ވަރަށް ބޮޑު މައުޟޫއެއް. މިހާރު މިސާލަކަށް އަޅުމެންގެ އަނެއް މަގުތަކަކީ އަނެއްހެން ގިނަ މަގުތަކަކީ ދެން އެހާ ފުޅާ މަގުތަކެއް. އަދި މަގުތައް ފުޅާ ކަމުގަ ވިޔަސް ޕޭމަންޓް މި ހުންނަ ވަރަށް ހަނިކޮށް. ހިނގާތަން ވަރަށް ކުޑަ. ހިނގާތަން ބައެއްތަންތަން ވެސް ހުންނާނެ. ހިނގާތަން ޕޭމަންޓް ވެސް ހުންނާނެ. އަދި ހަމަ އަޅުގަނޑަށް ދިމާވި ހަމަ ނުތަނަވަސްކަން ދަރިފުޅު ބަލާ މިދަނީ ސްކޫލަށް. އިނގޭތޯ އިތުރު ގަޑިއަށް ކިޔަވަން ގޮސް. ދެން ހަމަ ސައިކަލުގަ މި މަޑުކޮށްލަނީ ވީހާވެސް އެއްކައިރިއަކަށް އެހެން އުނދަގޫ ނުވާ ހިސާބަށް. އެތާ ކައިރީގަ އެބަހުއްޓޭ ހަމަ ޒުވާނެއް ވެސް ނޫން، އަޅުގަނޑު ދެން ޒުވާނުންގެ ވާހަކަ މުޅި މި ދެކެވެނީ. ހަމަ މެދު އުމުރުގެ ނުވަތަ ދޮށީ އުމުރުގެ މީހުން ހަމަ އޭނާ ހަމަ ސިނގިރޭޓު ބޮނީ އަޅުގަނޑަށް ނެތް ޖެހިލެވޭނެ ކޮޅެއް ވެސް ހަމަ. ދެން ހަމަ އެ ދުމުން އަޅުގަނޑަށް އެބަ އުނދަގޫވޭ. ތަންކޮޅެއް ހަރު ހަމަ މީހުން ވެސް ހަމަ ނުބަލާ ހަމަ އެއްގޮތަކަށް ވެސް ނުވެސް ވިސްނާނެ އެކަކާ ދޭތެރޭގަ ތިމަންނަ ސިނގިރޭޓު ބޯއިރުގަ ދުން ދޫކުރާއިރު އޭނަ އުނދަގޫ ބައްޔެއް ބޮޑު ބައްޔެއް ވެފަ ހުރި މީހުން ހަމަ ހުރެދާނެ ނޫންތާ ހަމަ. ދެން އެކަމަ ސުވާލަކީ އެ މީހުންގެ ދަރިންގެ ނޭފަތަށް މިހެން ބުރުވާލާނެތޯ ދުން؟ އެއީ ސުވާލަކީ. ނުބުރުވާލާނެ. އެއީ މިސާލަކަށް އޭނަގެ ބޫޓަށް ނާރާ ހިނދަކު ނޭނގޭނެ ނޫން. އެއީ ސުވާލަކީ. ދެން މީގަ އަނެއްހެން މި އަޅުމެން ދުންފަތުގެ އިސްތިޢުމާލު އެއްވެސް ތަނެއްގަ ވާހަކަ އޭނަ އަދި ވަގަށްވިޔަސް އަދި ސިއްރު ތަނެއްގަ އެކަނިވެސް އެކަން ރަނގަޅެއް ނޫން. އެހެންނަމަވެސް ވާހަކަ ކޮންމެސް ވަރަކަށް ބަލާލަން ވާން ނޫން ހެއްޔޭ އެހެން މީހުންނަށް؟ ބޯށެކޭ ނޫން ދެއްތޯ އަޅުގަނޑު މި ދަންނަވަނީ. އަދި އެއީކީ ރަނގަޅު ކަމެކޭ ހުއްދަ ކަމެކޭ ނޫން. އެހެންނަމަވެސް އެހެން މީހުންނަށް ބަލާލަން ވާން ކޮންމެސް ވަރަކަށް. އަޅުމެންނަށް ޑޮކްޓަރުގެ އެކި އެކި މި ޕްރޮގްރާމްތަކުގެ އެބަ އިނގޭ އެ ނުބޯ މީހުންނަށް ވަރަށް ނުރައްކާ. އަނެއްކާ ބޯ މީހާއަށްވުރެ މި ސެކަންޑަރީ ސްމޯކިން. ސެކަންޑަރީ ސްމޯކަރަށް ވާ ގެއްލުން މާ ބޮޑު ކަމަށް ޑޮކްޓަރުން އެ ބުނަނީ. އެހާ ނުރައްކާތެރި މައްސަލައެއްތަ؟ އެހެން ނުބޯ މީހުން ވެސް ބުއިން ފަދަ މި ކަމުގެ މި ބިހޭވިއަ މި އޮތް ގޮތުން އަސްލުގަ. ދެން އަނެއްކާ މިހާރު އެއްކަލަ ސިނގިރޭޓޭ މިހެން އަދި ދެންނެވީމަ މިހާރު އަދި ހުރެންތަ ހަމަ ފާޑު ފާޑުގެ ދުން ނުކުންނަ އެއްޗިހި ވެސް ދެން. ވޭޕް ކުރުން ދޯ؟ ދެން އޭގެން އަދި ނުކުންނަ ދުންތައް އަދި މުޅި މަގު ފުރިފަ ހުންނާނެ. އަނެއްކާ އޭގެ ގެއްލުން ވެސް ވަރަށް ބޮޑޭ އިނގޭތޯ. ހަމަ އޭގެ ވަރަށް ބައިވަރު މައުލޫމާތުތައް، އާޓިކަލްތައް އެބަހުރި އިނގޭތޯ އިންޓަރނެޓް ފުރެންދެން. ހަމަ އޭގެ ސަބަބުން ފުއްޕާމެއަށް ވާ ގެއްލުން ކަމާ ބެހޭ މާހިރުން އެ ވާހަކަ އިނގޭތޯ. ހަމަ ފުއްޕާމެ ފަޅައިން ދާވަރުގެ ކަންތައްތައް. އެކަމް މިއަދު އަދި ސިނގިރޭޓް ދޫކޮށްލާ އެއަށްވުރެ މޮޅު ކަމެއްގެ ގޮތުގަ މި ފެންނަނީ އިނގޭތޯ. ވަރަށް ނުރައްކާތެރި. ހަމަ އެއާއެއްކޮށް މި ޒުވާނުންނަށް ހަމަ މީގެ އެކި އެކި ނަންނަމުގަ މިސާލަކަށް ބަލަމާ ހިނގާ ދުންގުޑު ގުޑާ މިސާލަކަށް ޝީޝާ ބުއިމޭ ކިޔާފަ. ހަމަ އަޅުގަނޑަށް ޚަބަރު ލިބެނީ، ބައެއް ތަންތަން ޚާއްޞަ ކޮށްފަ މި ހުންނަނީ ހަމަ އެ ދުންފަތުގެ އިސްތިޢުމާލު ކުރުމުގެ މާލަންތަކަށް ޚާއްޞަ ކޮށްފަ. އެއީ ސިނގިރޭޓެއް ނޫން އަދި. ސިނގިރޭޓުގެ ބަދަލުގަ މިހާރު މި އޮންނަ މި އެބުނާ ގުޑުގުޑާ ބުއިމުގެ ހާއްސަ ތަންތަން ތިބުނާ ޝޭހު ހަމަ ބަންދުކޮށްފަ އެއްގޮތަކަށް އާއްމުކޮށް ދެން ގިނަ މީހުންނަށް ނޭނގޭ ލެވެލްގަ އަސްލު އެކަހަލަ ކަންތައްތައް ހުރީ މިހާރު. ދެން ވޭޕް ބޯ ކުދިން ވެސް މިސާލަކަށް އެ އިސްތިޢުމާލު ކުރާ ކުދިން ވެސް ވަރަށް އަނެއްހެން ވަރަށް ފޮނި ނުވަތަ ވާކި ޕްރައުޑް ވޭ އެ ވާހަކަ އެކަން ކުރެވޭތީ ބައެއް ފަހަރު. މަގުމަތީގަ އެކަން ކުރާއިރުގަ ދެން އެކަ މިސާލަކަށް ތަންކޮޅެއް ދުރުން އެކަ ގުރޫޕަށް މިހެން ދައްކާލާއިރަށް އޭނަގެ އެބަ އަދި ބޮޑުވާނެ އިނގޭތޯ. ބޮޑުކޮށްލާނެ. އޭކެ ބަޔަކަށް ދައްކާލަން ވެގެން. އެހެން ވަރަށް ފޮނި ކަމެއް ގޮތުގަ އެކަން އެ ކުރަނީ. ވަރަށް ބޮޑަށް ދުންގަނޑު ދޫކޮށްލީމަ އެ ދެން އޭނަ ވަރަށް ސަޅިވީ. އެހެން މީހުންނަށް އޭތި އެކެ ދައްކާލެވުނީ. މިކަހަލަ ވިސްނުންތަކެއް މީގަ މި ހުންނަނީ. އަދި މީގަ ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ ނުކުތާއަކީ އިނގޭތޯ، އަޅުގަނޑުމެންގެ މާތްވެގެންވާ އިސްލާމް ދީނުގަ ޕާސަނަލް ހައިޖީން އިނގޭތޯ، މި ހަށިގަނޑުގެ ތާހިރުކަމަށް، ބޭރުފުށުގެ ސާފުތާހިރުކަން ވަރަށް ބޮޑަށް ބާރުއަޅުވާ. އެހެންވީމަ، ރޯ ފިޔާ، ލޮނުމެދު ފަދަ ތަކެތި ކައި މިސްކިތަށް ނައުމަށް އިނގޭތޯ. މި އެއްގޮތަކަށް މިސްކިތަށް ނުދާން އަމުރު ކުރައްވަނީކީ ނޫން. އެކަމް އެ ވަސްގަނޑު އެހެން މީހުންނަށް އުނދަގޫވާ ގޮތަށް ހުރެގެން ދިޔުމަކީ އެއީ ދީނުގަ މި ނުރުހުންތެރިކަން އޮތް ކަމެއް އިނގޭތޯ. އަދި ބައެއް ޙަދީޘްފުޅުތަކުގަ ވަނީ އާދަމްގެ ދަރިންނަށް އުނދަގޫވާ ކަންކަމުން މަލާއިކަތް ބޭކަލުންނަށް އުނދަގޫވެވަޑައި. އެހެންވީމަ، އެ މަލާއިކަތުންނަށް އުއްތުރާލަކަށް ވޭ އެބަ އެ ނުބައި ވަސް. އެ ސިނގިރޭޓު ބޯން ހުރެފަ، މިސްކިތަށް ވެސް ހަމަ އަރާ މީހަކު އަރާފާނެ އިނގޭތޯ. ދެން މުޅި އޭނަގެ ގައިގަ އޭނައަށް އެ ވަސް ނުދުވަނީ އޭނަ މި ހުންނަނީ އެއްގޯސްވެގެން ގޮސް. އެކަމަ އޭނަ ކައިރީގަ މީހަކު ހުންނަ މީހާ އެއިން އެނގޭ ނޫންތަ މިހާރު މި ނުބޯ މީހަކު އޭނަގެ ކައިރިއަށް ބޯ މީހަކު ކައިރިއަށް ހުއްޓިލީމަ އަސްލު ވަރަށް އިނގޭނެ އޭތި އިހުސާސް ވާނެ. ހަމަ މި ހީވަނީ ސިނގިރޭޓް ފޮއްޓެއް ކައިރީގަ ހުންނަ ހެން. ދެން އަޅުމެންނަށް ފެނޭ ބައެއް ފަހަރަށް ހަމަ ދަރިފުޅު އުރާލާގެން ވެސް އޭނަ ހަމަ ސިނގިރޭޓް ދުންފަތް އިސްތިޢުމާލު ކޮށްފާނެ. ހަމަ ދަރިފުޅުގެ ހަމަ ކުޑަކުޑަ ދަރިފުޅު މި ދެންނެވީ. އެއާއެކީ ވަރަށް ބޮޑަށް ދެން ހަމަ ނޯމަލް ވެފައި ކަމެއް ނެތްދޯ. ދެން ހަމަ މީ އަނެއް ހުއްޓޭސް ކަމެއް ނޫން ގިނަ މީހުން އެއްތޯ. މީ ހުއްޓާލަން ބޭނުންވޭ އަސްލު ވަރަށް ގިނަ މީހުން. ބޭނުންވޭ. މިހާރު އޭތި މި ވަރަށް ގިނަ މީހުންނަށް ވާގޮތަކީ ހުއްޓާލަން ބޭނުން ވެގެން ސިނގިރޭޓުން ވާހަކަ ދުންފަތުން ހުއްޓާލަން ބޭނުން ވެގެން އޭގެން މި ސްކިޕް ވަނީ ފަހަރަކު ވައްތަރަކަށް ވޭޕް ކުރުމަށް ސްކިޕް ވަނީ. ވޭޕް ކުރުމުން އަނެއްކާ ގުޑުގުޑާ އެކަހަލަ ގޮތަކަށް އަނެއްކާވެސް ބެކް ޓު ހަމަ ސިނގިރޭޓަށް ދާ ފަހަރު ގިނަ ފަހަރު ގިނަ ދެން ހުއްޓާލަން އެކި މީހުން އެކި ޕްރޮގްރާމްތައް ޖައްސާ. މިހާރު މިސާލަކަށް މި އެއްފޮށި ބޯ މީހަކު ހުއްޓާލަން ވެގެން ދެން ބޯނީ 10 އެއްޗެއް ދުވާލަކު، ދެން ފަހެއް އެއްޗެއް މި ހަފްތާގަ، ދެން އަނެއް ހަފްތާގަ ދެ އެއްޗެއް. އެކަމު އެ ޕްރޮގްރާމެއް ނުހިނގާ އިނގޭތޯ. އަޅުގަނޑުމެންނަށް ދެން ވަރަށް ގިނަ މި ބޭފުޅުން ބުނީ ހަމަ އެގޮތަކަށް ނުވޭ، ހަމަ ހުއްޓާލަން ބުނީ. ވަގުތުން ހުއްޓާލަން. އޭރުން އޭތި ކާމިޔާބު ވޭ. އަނެއްކާ އަލީ، މި އަޅުގަނޑުމެންގެ ރާއްޖޭގަ މި ގާނޫނުތައް ތެރެއިން ވަރަށް ހެއްވާ ގާނޫނެކޭ މި ސިނގިރޭޓު ބުއިން މަނާ ކުރާ ގާނޫނު. އެ ބޯޑު ޖަހާފަ އޮންނަ ބޯޑު ކައިރީގަ މީހާ ބޯން ހުންނާނެ. އެކަހަލަ އެއްވެސް ކަމަކަށް އަދަބެއް ތިޔަވުރެ އަދި މާ ބޮޑަށް ހައިރާން ވާން ޖެހޭ ނޫންތޯ؟ ސިނގިރޭޓު ފޮށީގެ އޮންނަނީ ހަށިގަނޑުގެ އެތެރެ ފެންނަ ވަރަށް. ވާހަކައަކީ މީ ބުއީމަ މި ގެއްލުން ލިބެޔޭ، މިވެނި ގެއްލުމެއް ވެޔޭ ކިޔާފަ ހަށިގަނޑުގެ އެތެރެ ދައްކާ ދަރަޖާގަ މިހާރު ސިނގިރޭޓް ފުރި ވިއްކަނީ ވެސް. އެކަމަކު ވެސް ހަމަ ދެން ކީކޭ ބުނާނެ އޭގަ ދެން އެޑިކްޝަންއެކޭ ނޫނީ. ޝިފާ، އަޅުން ހަމަ މި ތިޔަން އެޑުކޮށްލަން ބޭނުން އިނގޭތޯ މި ސިނގިރޭޓަކީ އޭގަ އެއްވެސް ނިއުޓްރިޝަނަލް ވެލިއުއެއް، އެއްވެސް ހަށިގަނޑަށް ފައިދާ ހުރި މާއްދާއެއް ހުރި އެއްޗެއް ނޫން. އިނގޭތޯ މި ނިއުޓްރިޝަނަލް ވެލިއު މި ދަންނަވަނީ ޕްރޮޓީންސާ، ކާބޯހައިޑްރޭޓްސާ، ފެޓާ، ކާބޯތަކެތީގަ މި ހުންނަ ބައިތައް. މީގެ އެއްވެސް ބައެއް ނެތި. އޭގަ ހުރި ނިކޮޓިން އެއީ ހަށިގަނޑަށް ގެއްލުންވާ މާއްދާއެއް. ދެން އޭގެ މި ހުންނަނީ ޓާ ނުވަތަ ދުމުން ނުކުންނަ ބައިތައް. މި ހަމަ މި ކަމާ ބެހޭ މާހިރުން ހަމަ ޝާއިޢުކޮށްފަ ހުރި ލިޔުންތަކުން އަޅުގަނޑަށް ފެންނަން ހުރި. އެހެން ހަށިގަނޑަށް ގެއްލުން ވާ މާއްދާތަކެއް ހާއްސަކޮށް ސިނގިރޭޓުގެ އެ ދުމުން އިނގޭތޯ، އެ ބޯ މީހާއަށާ އަދި އޭގެ ދުމުން ކައިރީގަ ހުންނަ މީހާ ވާ ގެއްލުންތައް ވާހަކަ ވަރަށް ތަފްސީލުކޮށް ދިރާސާ ކުރެވިފަ އެބަހުރި. އެކަމަކު އަޅުގަނޑުގެ ނުކުތާއަކީ ކޮންމެހެން އޭގަ ހުރި އަނެއް މި ސިއްހީ ގެއްލުމާ އޭގެ ނިއުޓްރިޝަނަލް ވެލިއުއެއް ނެތުމުގެ ވާހަކައެއް ނޫން. އަޅުގަނޑު ނުކުތާއަކީ މި ހުރިހާ ކަމެއް ސާފުކޮށް ބަޔާން ވާން ހުރިއިރުގަ ވެސް އަޅުގަނޑުމެން ދީނީ ގޮތުން މިސާލަކަށް މި ދަންނަވަނީ ސިނގިރޭޓު ބުއިމަކީ ހަރާން ކަމެކޭ. އެ ހިސާބުން އެ ބޯމީހާ ނުރުހުނިއްޔޭ. އަނެއްކާ ގަބޫލެއް ނުކުރާނެ. އެ ބުނީމަ އެބަ ބުނޭ ސިނގިރޭޓުގެ ވާހަކައެއް ނޯންނާނެ ގުރުއާނަކު. ގުރުއާނަކު. ހަދީސެއް ވެސް ދައްކަބަލަ އަހަރެން. އޭރު ހުއްޓާލާނަމޭ އެއްތަ؟ އެހެންތޯ ހުރިހާ ކަމެއް އައިސް. ދެން އަނެއް ވަރަށް ބޮޑަށް ހަމަ އާގިއުމަންޓަކަށް ބައެއް ބޭފުޅުން ހަމަ އެބަދޭ ސިނގިރޭޓު ބޯމީހުން އެބަ ތިއްބޭ 70، 80 އަހަރު ތީ މީހުން އެ މީހުން ހަމަ އަނެއްހެން ބައްޔެއް ވެސް ނުވެޔޭ. ހަމަ އެބަ ތިއްބޭ ދުނިޔޭގަ ވެސް. ހަމަ ވަރަށް ބޮޑު މި ސުބޫތަކަށް ވެ ގެއްލުމެއް ނުލިބޭ ކަމުގެ. ތި ވާހަކަ އެއްކޮށް އިނގޭތޯ ހަމަ ޒުވާނަކަށް އަޅުގަނޑު ހަމަ މި ސިނގިރޭޓާ އަދި އެއާ ކެންސަރާ ހުރި ގުޅުމުގެ ވާހަކަ މިހެން ބުނެލީމަ، އަނެއްހެން މާ ބޮޑު ޑިސްކަޝަނަކަށް ދެން ބުނެލީމަ އޭނަ ބުނީ ކޮބާ މައްސަލަ؟ ފައިސާ ހުރެއްޖެޔާމުން ހަމަ ތިކަން ސަލާމަތް. މިއަދު މި ލަންގްސް އިމްޕްލާންޓް އޮޕަރޭޝަންސް ކުރެވޭ. މި ވަނީ މާ ބޮޑު ފަސޭހަ ކަމެއް. މީގެ ފުއްޕާމޭ ހަލާކުވީމަ މުޅި މޭފަޅާ ފުއްޕާމޭ ކޮނޑެ ނަގާ ފުއްޕާމޭ ލައްވަ. ނޭނގެ. ޝޭ މި މަގުމަތީގެ އަދަބުތަކާ ބެހޭގޮތުން މި ވާހަކަ ދެކެވޭއިރު ދެން ބޮޑަށް އަޅުގަނޑަށް މި ފޯކަސް މި ކުރެވެނީ އަނެއް ދުންފަތުގެ އިސްތިޢުމާލު. ދެން ހަމަ ވަރަށް ރަނގަޅު އިނގޭތޯ އަޅުގަނޑަށް ހަމަ ވަރަށް ބޮޑަށް ހަމަ އެދެން އަދިވެސް. އެއީ ވާގޮތަކީ ވަރަށް ބޮޑު ހަމަ ލިބެމުންދާ އަނިޔާއެއް އިނގޭތޯ، ވަރަށް ބޮޑު ތުރާލެއް، ވަރަށް ބޮޑު ވަބާއެއް ހަމަ މީ. އަޅުގަނޑުމެންނެއް ނުވެ ބޯން. ނުބޯ މީހުންނަށް. އެހެނަސް އަޅުގަނޑުމެންނަށް އެ ގެއްލުން އެބަ ވޭ. ދެން މީގަ އަނެއް އެ ބޯ މީހުން ވެސް އެ މީހުންނަށް ލިބިގެންވާ ރައިޓެކޯ އޮތް. އިނގޭތޯ ޝޭ، އެކަން މަގުމަތި ކުރުމަކީ. ދެން އެކަމަކު ވާހަކައަކީ އެހެން މީހުންގެ ހަށިގަނޑުގެ ތެރެއަށް އެކަމުގެ ތެރެއިން އެ ވަންނަނީ. މިސާލަކަށް ވަރަށް ބޯން ބޭނުންނުވާ މީހަކުވެސް، އެކަން ކަމުނުދާ މީހަކުވެސް، އެ ކުޑައިރުއްސުރެ މީގެ ތެރެއަށް މި ވަދެވެނީ މި އޭނަޔަށް މި ޖެހޭ ކްރައުޑެއްގެ ސަބަބުންނޭ ބުނެވިދާނެ. ފުރަތަމަ ޓެސްޓު ކޮށްލާނެ. ފުރަތަމަ ޓެސްޓު ކޮށްލާނެ. ދެން ރަހަ ބަލާލާނެ. އެކަހަލަ ގޮތަކަށް މި މިދަނީ. ދެން ހަމަ މީގެ އިތުރު ބުނަންޏާ ބުނެވޭނީ މީގެ ޓްރެންޑެއް ވެސް އުޅޭ ހަމަ މިކަމުގެ. މީ ވަރަށް ރީތި ސަޅި، އައްޔަ ބުނި މި ދައްކާލަން މީހުންނަށް ފޮނިވެލަން އެކަން ކޮށްލުން. އެ ކަންތައް ކުރުމުގެ ނަމުގައި ހަމަ މިކަން އެބަ ކުރޭ ހަމަ. މި ޝިފާ ދެންމެ ހަމަ ތި ފާހަގަކުރި ވަރަށް މުހިއްމު ނުކުތާ. އިނގޭތަ މީ އެއްކަލަ ޖެހޭ ރައްޓިހިން ދެއްތޯ؟ ޖެހޭ ރައްޓިހިންގެ ސަބަބުން ޝޭހާ މީގަ މި ދީނުގަ އެބަ އޮތްތޯ އިރުޝާދެއް އައިސް؟ ރައްޓިހިން އިޚްތިޔާރު ކުރުމަށް. ހެޔޮ ރައްޓިހިން އިޚްތިޔާރު ކުރުމަށް މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ވަރަށް އަގުމާތް ބަސްފުޅެއް އިނގޭތޯ. އެއީ އަނެއް ހެޔޮ ރަޙްމަތްތެރިއެއްގެ މިސާލަކީ ސެންޓު ވިއްކާ މީހެއްގެ މިސާލެއް. މީ ސިނގިރޭޓުގެ ވާހަކައެއް ނޫން. ވަރަށް ގުޅޭ އަދި ދެން. އަދި ނުބައި އެކުވެރިއެއްގެ މިސާލަކީ ދަގަނޑު ތަޅާ ކަނބުރުގެއެއްގަ އުޅޭ މީހެއްގެ މިސާލެއް. އެ ދެ މިސާލު މި އަންނަނީ އެކަލަ އަނެއް މި ހެޔޮ ރަޙްމަތްތެރިޔަކު އަތަރު ވިއްކާ، ސެންޓު ވިއްކާ މީހެއް ވެއްޖެނަމަ، އެއްކަމަކީ އޭނަގެ އެ ސެންޓުން ފަހަރެއްގަ ހަދިޔާ ލިބިދާނެ، ލިބޭނެ އަތަރު ފުޅިއެއް، ސެންޓު ފުޅިއެއް. ނުވަތަ އޭނަ ވިއްކާ އެއްޗެއް އޭނަ ކޮންމެ ފަހަރަކު ބަހާން ނޫޅެދާނެ. އެކަމަކުވެސް އޭނަ ކައިރިއަށް ގޮސްއިންނަމަ ދުވާނެ އޭގެ ސެންޓުގެ މީރު ވަހާ މިކަންކަން. އެންމެ ކުޑަމިނުން ސެންޓު ވަސް ހުންނާނެ ގައިގަ. ހަމަ އެކަލަ ކަނބުރުގެ ނުވަތަ ދަގަނޑު ތަޅާ މީހެއް ކައިރިއަށް ގޮސްއިންނަމަ އެތާގެ ދުމާ، ހޫނާ، އެ ދިލަޔާ އޭނައަށް ކުރާނެ. އެ އަސަރުގެ އިތުރުން އޭގެން ބުރައިގެންދާ ކަންޏަކުން ހެދުން ވެސް ވިރިދާނެ. އެހެންވީމަ އޭގެން މުޅިން ވެސް ގެއްލުމެއް ވާނެ. އެހެންވީމަ ނުބައި ރައްޓެހިންނާ ރަނގަޅު ރައްޓެހިންގެ ވާހަކަ ދީނުގަ ވަރަށް ބޮޑަށް އެބަ އިނގޭތޯ. އަނެއްކާ ހަމަ މި މީހާ އިނގޭތޯ، المرء على دين خليله، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. މީހާ ވަނީ އޭނާ ލޯބިކުރާ އެކުވެރިންގެ ދީނުގެ މަތީގަ. އެހެންވީމަ އަޅުގަނޑު މިތާ މި ދެއްކި ވާހަކަ އެބަ ގުޅޭތަ؟ މިހާރު ދީނުގެ މަތީގަ ބުނީ ދީނު އުޅޭ ގޮތުގެ މަތީގަ. ދީން މާނަ ކުރެވޭ ދިރިއުޅުމުގެ ނިޒާމް ނުވަތަ ގޮތް. އެހެންވީމަ އެ އެކުވެރިން އުޅޭ ގޮތެއްގެ މަތީގައި އޭނަވެސް ހުންނާނެ. ބައެއް މީހުން އިނގޭތޯ، ބައެއް ޒުވާނުން ބުނާނެ ތިމަންނަ އެއްކަލަ ސިނގިރޭޓު ބޯ މީހުން، މަސްތުވާތަކެތި ބޭނުން ކުރާ މީހުންނާ އެއްކޮށް މީހުން އުޅުނަސް ތިމަންނަ އެކަމެއް ނުކުރަމޭ. އެކަމަކު އޭނަ ނުދާނެ އެކަމެއް އިނގޭތޯ. އޭނަ ނުވޭ އިނގޭތޯ. ތަޖުރިބާގަ މީހުން ބަލާއިރުގަވެސް ހަމަ އޭނަ ނޫން ވަނީކީ ހަމަ. ދެން ޝޭޚް ފާހަގަކުރޭ މި ކިޔާ މި ދުންފަތް އިސްތިމާލު ކުރުން މަނާ ތަންތާނގަ ދުންފަތް އިސްތިމާލު ކުރާ. އެ ހަމަ ފެންނަ މަންޒަރެއް އިނގޭތޯ. އެ ބޯޑު ކައިރީގަ އިނދެގެން އަދި ހަމަ ބޯ ތަންތަން ހަމަ ފެންނަނީ. އަޅުގަނޑުމެން ތެރޭ ހަމަ ތަންފީޒު ނުކުރެވޭ، އުވާލަން ޖެހޭ، އެކަހެރި ކުރަން ޖެހޭ ގަވާއިދުތައް ތެރެއިން ގަވާއިދެއް ނުވަތަ އިނގޭތޯ. އެ ތަންފީޒު ތަންފީޒު ކުރަންވީ. އަޅުގަނޑުމެން މުޅިންވެސް މި ދައްކަނީ އެހެން ގައުމުތަކުގެ ވާހަކަ އިނގޭތޯ، ތަރައްގީގެ ވާހަކަ، ސިންގަޕޫރުގެ ވާހަކަ. އެތަންތާގަ ޕަބްލިކްގަ މަނާކަށް މިސާލަކަށް މަގުމައްޗަށް ކުނިކޮޅެއް އެޅުން މަނާކޮށް އެންމެން ތަންފީޒު ކުރާނެ. އެކަން އެއާ ޚިލާފަށް މީހާ ފިޔަވަޅު އެޅޭނެ. ޖޫރިމަނާ ކުރޭ ބޮޑު އަދަދަށް އެއްތޯ. އެހެންވީމަ އަޅުގަނޑުމެން ވެސް ވާހަކައީ މިހާރު ތި ހަމަ ވަރަށް ބޮޑަށް ހަމަ ފެންނަ މަންޒަރެއް ތީ. މަނާ ބޯޑު ޖަހާފަ ހުންނަ ތަންތާ ވެސް ހަމަ ވާހަކައީ ހަމަ މިހާރު އޭގެ އެނގެނީ އެއަށް އަމަލު ނުކުރެވޭ. ދެން ހަމަ އަޅުގަނޑަށް ހަމަ އުނދަގޫވާ ވާހަކަ އަނެއްކާ މިސާލަކަށް ބަލަމާ ރެސްޓޯރަންޓް ތަންތަން. އިނގޭތޯ ސިނގިރޭޓު ބޯ އޭރިއާއަކާ ސިނގިރޭޓު ނުބޯ އޭސީ ކުރި އޭރިއާ. ކަން ބައެއް މީހުން ހަމަ އެއަށް ވެސް އިހުތިރާމެއް މި ކާންގޮހޭ މި ތިބެނީ. އިހުތިރާމެއް ކުރުމެއް ނެތި ހަމަ ސިނގިރޭޓު ރޯކޮށްލަފާނެ އެންމެ ކިތަންމެ އުނދަގޫ ވިޔަސް ވެސް. ޝޭޚް މައުޟޫ ނިންމާލުމުގެ ކުރިން ނުވަތަ މިސާލަކަށް މި ޕްރޮގްރާމް ނިންމާލުމުގެ ކުރިން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން ވަރަށް މުހިންމު ނުކުތާއެއް. އެއީ މަގުމަތީގެ އަދަބުތައް ވާހަކަ މި ދެކެވެނީ. މި ހަމަ އޭގެ ތެރޭގަ އަޅުގަނޑު ހަމަ މި އިންކްލޫޑް ކޮށްލަން ބޭނުންވާ ވާހަކަޔަކީ މިސާލަކަށް މި ބާޒާރު މަތި އިނގޭތޯ. ބާޒާރު މައްޗަކީ މިއަދު އެއްކަލަ ކުރީގެ ބާޒާރު މައްޗޭ އެ ދެންނެވީމަ ނުވަތަ ބުނެވުނީމަ އޮންނަ ގޮތަކަށް ނޫން މިއަދުގެ އެ މި މާހައުލު އޮންނަނީކީ. މިއަދު ބާޒާރަށް އެބަދޭ އަންހެންވެރިން ވެސް. އަންހެން ބޭފުޅުން ވެސް އެބަދޭ. ފެމިލީތައް ވެސް އެބަދޭ. ފެމިލީތައް ވެސް އެބަދޭ. އިނގޭތޯ ޚާއްޞަކޮށް މިސާލަކަށް މި އެއްކަލަ މި އަނެއް ތަރުކާރީ އެއްޗެހި ގަންނަ ލޯކަލް މާރުކޭޓް އެބަދޭ. އިނގޭތޯ ކުޑަކުދިން ގޮވައިގެން ދޭ، ދަރިން ގޮވައިގެން އެބަދޭ. އެހެންނަމަވެސް އެއްކަލަ ބާޒާރުގަ އުޅޭ ބައެއް މީހުން ކުރިންސުރެ ވެސް އެ މީހުން ގައިގަ ހިފާ ހުންނަ އާދަ އަދިވެސް ހުންނަނީ. މާނައަކީ ހަރު މީހުން، ޒުވާނުން ހަމަ އެއްކަލަ ގޮތަށް ދެން އެކަ މި ފާޑު ފާޑު އެއްޗެހި އަނގައިން ބޭރުކޮށް. އެކަމު ވާހަކައީ މަންމަޔާ ދަރިފުޅަސް އެބަ ދޭ މިއަދު ބާޒާރަށް. އެހެން ވާހަކައީ މި އަދަބުތަކުގެ ތެރޭގަ ވާހަކައީ ހަމަ ޝޭޚް ވަރަށް މުހިންމު ވާހަކަ. އާދެ، އެއްކޮޅުގަ މި އެއްގޮޅީގަ ހުންނަ މީހާ ކައިރިން ބާޒާރު ކުރަން ދެމަފިރިން ނުވަތަ މަޑުކޮށްލާ ހުންނައިރުގަ އަނެއްކޮޅު އަނގުރާނަ ގޮވަމުން ހަޑިހުތުރު ބަސްތައް ބޭނުން ކުރަމުން. ވަރަށް އާންމު ކަމެކޭ އިނގޭތޯ. ވަރަށް އާންމު ކަމެކޭ. އަނެއްކާ ހަމަ ދުންފަތް އިސްތިޢުމާލު ހަމަ އެތާ ހަމަ ކުރަނީ. މަނާއިރުގަ ވެސް. އެ ހަމަ އެއްކަ ނުހިނގާ ގާނޫނުގެ ދަށުން. ނުހިނގާ ގާނޫނުގެ ދަށުން. މީ ހިންގަންޖެހޭ ގާނޫނެއް މި ޝޭޚް. ކިހިނެއްތޯ މިކަން ކުރާނީ؟ އަޅުގަނޑުމެންނަކަށް މިކަން ނުކުރެވޭނެ. ނުކުރެވޭނެ. މީގަ ހަމަ ކަމާގުޅޭ މުއައްސަސާތަކުން މިކަން ކުރެވޭނެ. އަދި އަޅުގަނޑު ހަމަ މީގަ ދަންނަވާނެ ބަލަމޭ އަޅުގަނޑުމެންގެ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އިރުޝާދު. އެކަލޭގެފާނަކީ ދުވަހަކުވެސް ފާޙިޝް ބަހެއް ވިދާޅުވި، އަދި އެކަންކަން ކުރާ ފަރާތްތަކަށް ވިދާޅުވި ބޭކަލެއް ކަމުގަ ނުވާ ޙާލު އެކަންކަމަށް ލޯބިވެސް ކުރައްވާ ބޭކަލެއް ނޫން. ما كان النبي صلى الله عليه وسلم فاحشا ولا متفحشا. ފާޙިޝް ބަސްތައް ބޭނުން ކުރަން ނުވަތަ އެފަދަ ޢަމަލުތައް ކުރައްވާ ބޭކަލެއް ނޫނޭ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. އަދި އެ މުތަފައްޙިޝް އެކަންކަން ކުރާ ފަރާތްތަކަށް އެކަހެރިވެގެންވާ، ދުރުހެލިވެގެންވާ ބޭކަލެއް. އަޅުގަނޑުމެން ވެސް ޖެހޭ އެބަ އިނގޭތޯ އެ އަޅުގަނޑުމެންގެ މި އަޅުގަނޑުމެންގެ މުސްލިމުން ކަމުގެ ސަނދާން ކުރަން. މިސާލަކަށް މި އައުގުރާނާގެ ވާހަކަ ނުވަތަ ރުޅިއައިމަ ދުލުން ބޭނުންކުރާ ބަސްތަކުގެ ވާހަކަ ދެކެވޭއިރުގަ ބާޒާރުމަތި އެންމެ ބާރު ބޮޑު ވާނީ ރަމަޟާން މަހެއް. އެވާގޮތަށް ދެން އެންމެން އެއްގަޑިއަކަށް ބާޒާރު ކުރުމާ، ރޯދަ ވިއްލާ ގަޑި ޖެހޭތީ ބޭނުންވާ ތަކެތި ގަތުމާ މިހުރިހާ ކަމެއް. ހަމަ ރުޅިގަދަވެއްޖެ ނަމަ، އަދި އަމްދުން ނުކައި ނުބޮއެ ތިބޭ ވަގުތުތަކުގަ ރޯދަ މަހުގެ ހާއްސަކޮށް ދެއްތޯ؟ އަޅުމެންގެ މި ތެރޭގަ މިސާލަކަށް މާލޭގަ، މާލޭ ބެލިކަމުގެ އެބަހުރި ކެފޭތައް އަނެއް އެއްކަލަ ބޭރަށް ބައެއްވެސް ލާފަ. މާނަޔަކީ ބޭރަށް އޭގެ މިސާލަކަށް ކެފޭތަކަށް ދާ މީހުންނާ މަގުމައްޗާ ވަރަށް ކައިރިކޮށް މާނަޔަކީ. އިނގޭތޯ؟ އެމީހުން ވިސްނަން ޖެހޭތޯ މިސާލަކަށް މީހުންނާ ޖެހިގެން މިއޮތީ މަގުމަތިކަން. އެ މަގުމަތިން އެބަ ދަތުރުކުރޭކަން މާންނާ ދަރިންނާ. އެކަމް އެމީހުން ކެފޭގަ ތިބޭއިރުގަ ދެން އެމީހުންނަށް ހީވަނީ މި ދެން ކެފޭގަ މި ތިބޭ. އެހެމަ ދެން މިތާގަ ދެން ހަމަ އަޅެއްލަވާ ޒުވާބުކޮށް މިކަން ވެސް ހަމަ ކުރެވޭނެ، ބޭނުންހާ އެއްޗެއް ކިޔޭނެ. އެކަމަ ވަރަށް ގާތުން އެބަ ދޭ އިނގޭތޯ ހަމަ މަގުމަތިން ދާ މީހުން މާންނާ ދަރިންނާ އެބަ ދޭ، އެމީހުންނަށް އެބަ އަޑުއިވޭ ކިޔާ އެއްޗިހި. އެހެމަ ކެފޭތަކުގަ ތިބޭ އިރުގަ ދެން އަޅުގަނޑު މި ދަންނަވަނީ މިސާލަކަށް ވަކި ތާކަށް ދެވުނީމަކާ އޭނަ މި އިސްލާމުގެ ފޭރާން ނަގާ އެއްލާލާ ވާހަކަ ނޫން. ކޮންމެސް ވަރަކަށް އޭނަ ޓެންޝަނަށް އަންނަން ވެއްޖެއްނޫންހޭ އޭނަ މި ހުރެވޭނެ މީކަހާ މަގާމެއްގަ ކަން. މީނަގެ ފަރާތުން އެބަ އަޑު އިވޭ ކަން މަގުމަތިން މިދާ މީހުންނަށް މީނަގެ ބަހުރުވަ، މީނަގެ ހަޅޭއްލެވުން އެބަ އަޑު އިވޭ ކަން ވިސްނަން ވެއްޖެ ދެއްތޯ. ބޮޑެތި ސިންގާ މީހުން އަނެއްކާ މިދަންނަވަނީ މިސާލަކަށް މި ޒަމާނުގަ މި އުޅޭ ޒުވާނުގެ ވާހަކައެއް ނޫން. ހަމަ ކަމުވޮށިން ރީތި ރަނގަޅު ޑީސެންޓު މީހުންގެ ވާހަކަ މިދަންނަވަނީ. ހަރު މީހުން. ހަރު ރަނގަޅު ޑީސެންޓު މީހުންގެ ވާހަކަ. އެހެންނަސް ވަކި ކެފޭއަކަށް ދެވުނީމަ، ވަކި ތާކަށް ދެވުނީމަ ދެން ނުހުރޭ އިސްލާމް އެހެން އެއްޗެއް، އެހެން އެއްޗެއް ނުހުރޭ. އަމިއްލަ އަޚްލާޤު ހިފަހައްޓާލަން ވެސް އެކަންކަން ނުކުރޭ. އެ ވަކި މަގާމަކަށް ދެވުނީމަ. ދެން އަނެއްކާ އަޅުގަނޑުމެން އިނގޭތޯ، އަޅުގަނޑުމެން ތި ފާހަގަކުރި ފަދައިން އަޅުގަނޑުމެންނަކީ އަޅުގަނޑުމެން މަގުމަތީގަ އުޅުނަސް، ގޭތެރޭގަ އުޅުނަސް، އަދި އެނޫން ވަޒީފާގަ އުޅުނަސް އަޅުގަނޑުމެންނަކީ މުސްލިމުން. އަޅުގަނޑުމެންގެ ދުލުން ބޭރުކުރަންޖެހޭ ބަސްތަކާ، އަޅުގަނޑުމެން ދައްކާ ވާހަކަތަކުގެ ނަތީޖާ އަޅުގަނޑުމެންނަށް ކުރިމަތިވާނެކަން ހަނދާން ކުރަންޖެހޭ. އަޅުގަނޑުމެންގެ ބަސްތައް ލިޔުއްވާކަން ކޮންމެ މުސްލިމަކަށް އެނގޭ އެބަ. އެނގޭއިރުގަ އަޅުގަނޑުމެންގެ ބަސްތަކުން އަޅުގަނޑުމެންގެ ނުބައިކަމުގެ ތިލަފަތް ބަރު ކުރަން އަޅުގަނޑުމެން ވަކި މީހަކަށް ނޫން، ކޮންމެ މީހަކަށް ދެން އަނެއްކާ މިއާއެކު އެނގޭތޯ މީ މާ އާދައިގެ ކަމެއް ނޫނޭ. އެހެންވީމަ ބައެއް ޞަޙާބީންނަށް މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ ބަސްފުޅު އެހެން ޙަދީޘް ކުރެއްވުމުން، މުޢާޛު ރަޟިޔައްލާހު ޢަންހު ވިދާޅުވަނީ، ދުލުން ދައްކާ ވާހަކައިގެ ވެސް ހިސާބު ބެއްލެވޭނެތޯ؟ އެހިނދު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، ثكلتك أمك يا معاذ. އޭ މުޢާޛު، ކަލޭގެފާނުގެ މާކަމަނާ ކަލޭގެފާނު ގެއްލިދާ ހުއްޓޭ. އެ ޢަރަބި ބަހުގެ ޢާއްމު މުޙާވަރާ. އެ ދެން ނުވިސްނަވަމުތޯއޭ އެފަދައިން. ދެން އެއަށްފަހުގަ ޙަދީޘް ކުރައްވަނީ، وهل يكب الناس على مناخرهم إلا حصائد ألسنتهم. މީސްތަކުން އެމީހުން މޫނުވަތަށް ނަރަކައަށް އެއްލާލަނީ ދުލުން ހޯދައިގަންނަ ނުބައި ކަންތައްތަކުން ނޫނީ ދެން ކޮން ކަމަކުން ހެއްޔެވެ؟ އެހެން އެންމެ ގިނަ ބަޔަކު ނަރަކައިގެ އަލިފާނަށް ވެއްޓިގެން މިދަނީ އެމީހުން ދުލުން ކުރާ ކަންތައްތަކެއް. އެހެންވީމަ އޭގެ އަނެއްކޮޅު ވެސް ހަމަ އެހާ ބޮޑު ޖަޒާއެއް މިވަނީ. އެއީ އެމީހެއްގެ ދުލާ އެމީހެއްގެ ޖިންސީ ގުނަވަން އިނގޭތޯ ރައްކާތެރިވާ މީހާ ސުވަރުގެ ވަދޭނެ ކަމުގެ ގެރެންޓީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެއްވާ. ދެކޮޅު ވެސް އެބަ ދައްކާ. އެހެން. ޝޭޚް، ޕްރޮގްރާމް ނިންމާލުމުގެ ކުރިން ހަމަ އަދިވެސް ހަމަ ވަރަށް މުހިއްމު ނުކުތާއެއް މަގުމަތީގެ އަދަބުތަކާ ގުޅޭގޮތުން މި ސައިކަލްތަކުގެ ބައެއް ޒުވާނުންގެ ފަރާތުން ފެންނަ މަންޒަރެއް ހަމަ ސައިކަލްތައް އަޑު ބާރުކޮށް ސައިލެންސަރުގެ ބަދަލުގަ ލައުޑަރަށް ވެފަ ދެއްތޯ؟ ސައިލެންސަރ ވަރަށް ބޮޑު ކޫލުކަމެއް. ހަމައެކަނި މީހުންގެ އެޓެންޝަން ހޯދަން ވެގެން، މާނައަކީ މީހުން އޭނައަށް ބަލުވަން ވެގެން. ދެން އަޅުގަނޑަކަށް ދެން ހަމަ އެއްގޮތަސް ނޭނގެ ކީއްވެގެން ކަމަށް އެހާ ވަރަށް ދެން އޭނަ މީހުން ބަލުވަން އޭނަ މަސައްކަތް ކުރަނީ. އެ ދެން ހަމަ މި އިންސާނުން ވީމަ ކޮންމެ މީހެއްގެ އޮންނަ ކަމެއްތާ އެ ފޭމަސް ވާން ނޫނީ ހާދަ ބޮޑު އުނދަގުލެއް އޭގެން ލިބޭ އެނގޭ. ދެން އެކި ގޮތްގަން އެކި މީހުން އެ އިޚްތިޔާރު ކުޑަކުދިން އެބަ ދެން ސިއްސައިގެން ގޮސް ހަމަ ބިރުން އެބަ ރޮއެގަނެ ބައެއް ކުދިން. އެހާ ވަރުގެ ބޮޑެތި އެއްކަލަ މާނައަކީ ބާރު އަޑެއް އޭގެން ވާދެ. އަދި ސައިލެންސަރެއް އަޅުވާފަ އިންދާ ނައްޓާލާ އަޑުގަދަ ވާކާ ލައުޑަރެއް އަޅުވޭ. އެކަހަލަ ގޮތަކަށް މި ގިނަ ދެން އަނެއްކާ މި އަޅަން މި މަގުތަކަކީ މި މާ ތަނަވަސް ތަންތަނެއް ނޫނޭ އިނގޭތޯ. ފުޅާ ތަންތަނެއް. ފުޅާ ތަންތަނެއް ނޫނޭ އިނގޭތޯ. ކިރިޔާ އަޑެއް އިވުނަސް ދެން ތިބި އެންމެންނަށް އޭގެ ތުރާ އެތައް އުނދަގުލެއް އެބަ ފޯރާ. ދެން މިފަދަ މަގުތަކެއް އަޅުގަނޑުމެން އެންމެން އެންމެ އެދެވޭ ގޮތުގަ ބޭނުން ނުކޮށްފިނަމަ އެ މަގުތަކަކީ ފަސޭހަ ތަނަކަށް ނުވާނެ. މިއަދު އަޅުގަނޑުމެން މަގުތަކުގެ ކާރޫބާރޫ ބޮޑު ގަޑީގަ މަގުމައްޗަށް ނުކުމެއްޖެނަމަ ހަމަ ބޮލުގަ ރިއްސާ އިނގޭތޯ. ދެން އަޅުގަނޑު ސުވާލު އުފެދެނީ ކީއްވެގެން ބާއޭ ދެން ކަމާ ބެހޭ ފަރާތްތަކުން މިކަން ނުހުއްޓުވަނީ؟ ބައްލަވާ، އާންމު އުނދަގުލެކޭ އެއީ. އާންމު އުނދަގުލެއް. އެކަން ކުރާ މީހުން އެބަ އެނގެޔޭ. އަޅުގަނޑަށް ނުބައި ތަނެއްގަ ޕާކް ކުރެވިއްޖެޔާ އެބަ އެނގޭ މުއައްސަސާގެ އޮތްކަން. އެހެނަސް އާންމުންނަށް އުނދަގޫވާ މިފަދަ ކަންތައް ހަމަ ނުހުއްޓުވޭ، ނުހުއްޓުވޭ ހަމަ އިނގޭތޯ. ބަލަ، އަދި އަޅުގަނޑުމެން ބޭނުންވާ ކަންކަމުގަ ހަމަ މީސްތަކުންނަށް އޮންނަ ގަވާއިދަށް ފައްތަން މަސައްކަތް އެބަ ކުރެވޭ. ގަވާއިދު ހަދައިގެން. ގަވާއިދު ހަދައިގެން. މިސާލަކަށް ބަލަމާ ހިނގާ މި އަނެއް މި ކުންފުނިތަކުން މި ނަގާ ޓެކްސްއާ އެއްޗެހި މީރާއަށް ދައްކާ. އެމީހުން ހިނގައިގެން ކުންފުނިތައް ތަންތަނަށް ޒިޔާރަތްކޮށްގެން ވެސް ހަމަ އެކަން ކުރަން. އެކަމަކު ކުރުންވީ ކަންތައްތަކެއް ނޫން މި މުޖްތަމަޢުގެ ހަމަމަގަށް އެޅުވުމަށް ހަމަޖެހުން ހިފަހައްޓަން ކުރަންޖެހޭ ކަންކަން ހަމަ. ދެން ބަރުގޮނު އެޅުމުގެ ކަންތައް ވެސް ހަމަ ދެން އަނެއްހެން އަޅުގަނޑަކީ ހަމަ ސައިކަލް ދުއްވާ މީހެއް އިނގޭތޯ. އަޅުގަނޑު ބައެއް ފަހަރު ހަމަ ބަރުގޮނު އެޅޭ އިނގޭތޯ. އަޅުގަނޑު ހަމަ މީގަ ހަމަ އިންކްލޫޑް ކޮށްގެން އަޅުގަނޑު މި ވާހަކަ ދައްކަނީ. ދެން ބައެއް ފަހަރު މި ވާގޮތަކީ މި ދެކޮޅަށް ވާހަކަ ދެއްކޭ މައްސަލައެއް މި ބަރުގޮނު މައްސަލައަކީ. އެއީ އަޅުގަނޑު ދެން ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރޭ އަޅުގަނޑުމެންގެ ތެރެއަށް މިސާލަކަށް މި ބޭރު ބިދޭސީން މަސައްކަތު މީހުން އައިސް އުޅޭއިރު އެމީހުން މި ދިވެހި އަނެއް މި ޕިކަޕް ދުއްވާ ޑްރައިވަރުން ގޮތަކަށް ނޫން ހަމަ އަޅުގަނޑަށް ފެންނަނީ. ވަރަށް ތަފާތު. ވަރަށް ތަފާތު. ވަރަށް ތަފާތު. އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ބޮޑަށް ފެނޭ ދިވެހި އަޅުމެންގެ ވާހަކީ ގައުމުގެ ރައްޔިތުން މި ޕިކަޕް ޑްރައިވަރުން އަދި ވާހަކީ ކާރު ޑްރައިވަރުން އެމީހުން އަޅުމެންނަށް ހަމަ ވަރަށް އަދަބު ފެނޭ ހަމަ. އެހެންނަމަވެސް ހަމަ ބޭރުން މި ހަމަ އައިސް ހަމަ އުޅުއްވާ ބޭފުޅުންގެ ފަރާތުން ހަމަ ނުފެނޭ. އެމީހުން އަމިއްލައަށް އެމީހުން ކުރާ މަސައްކަތެއް ހަމަ ނިމެންދެން އެމީހުންގެ ސްޕީޑުގަ އެކަން ކޮށްފަ އެހެން މީހެއްގެ މޫނަކަށް ކަނދުރާއަކަށް ވެސް ނުބަލާ ހަމަ. ދެން ހަމަ ބަރުގޮނު ނާޅަންޏާ ހަމަ ނުވެސް ދާނެ. ހަމަ އެ ކުރާ މަސައްކަތެއް އެއްޗެއް ބާލުވަންޏާ އެމީހުންގެ ސްޕީޑުގަ އަދި އަވަހެއް ވެސް ނުކުރާނެ އިނގޭތޯ. ދެން ޖެހޭ އަނެއް މައްސަލައަކީ ޝޭހު މި ބައެއް ފަހަރަށް އެއްކަލަ ބަލި މީހަކު މި ފައިބަނީ ކާރުން. ދެން ވަރަށް ބޮޑު ޓްރެފިކް ޖޭމެއް އޮންނަނީ. ފަހަތުގަ ތިބޭ މީހުންނަކަށް ނޭނގޭނެ ހަގީގަތުގަ މިސާލަކަށް ކުރީގަ މި ކޮން ކަމެއްކަން މި ހިނގަނީކީ. އެހެންނޫންތޯ؟ ދެން ފަހަތުގަ ތިބޭ މީހުން ހަމަ ބަރުގޮނު އަޅާނެ. އެއީ އަސްލު އެމީހުންގެ މައްސަލައެއް ކަމަކަށް އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭނެ. އެއީ އެންމެންވެސް މި ތިބެނީ ގަޑި ޖެހިފަ. އެހެންނޫންތޯ؟ އަވަހަށް ދާން ބޭނުން. އަވަހަށް ދާން ބޭނުން. ދަރިފުޅު ބަލާ ދިޔާމަ އަނެއްކާ ކޮންމެސް ތަނެއް ގަޑި ޖެހިފަ، އޮފީސް ގަޑި ޖެހެނީ. ދެން ވާހަކައަކީ އެންމެން ވެސް މި ތިބެނީ ސުންސުކުންތައް އަބަދު، އަބަދު، އަބަދު ބިޒީ ވެފަ. އެހެން މިކަހަލަ ކަންތައް ހަމަ އެބަ ދިމާވޭ. އެހެންވެސް ވާހަކައަކީ މީގަ މޮޑަރޭޓް ވިސްނުމެއް އެބަ ގެންގުޅެން ޖެހޭ. އަޅުމެން ވާހަކައަކީ ބަރުގޮނު އެޅުމުގަ ވާހަކައަކީ ނުވަތަ ނޭޅުމުގަ ވާހަކައަކީ ހެޔޮ ގޮތެއް އެބަ މި އަދި ތި ހަމަ ފަރުދީ ގޮތުން ކަންނޭ އަޅުން އެއްގޮތަކަސް ބަރުގަނޑު އަޅަން ތާއީދު ކުރަނީކީ ނޫން. އެކަމް ދެންމެ އަދި އެ ފާހަގަކުރި ނުކުތާގަ ހަމަ މި ބައެއް ފަހަރަށް އެ މަގުތަކުގަ އެއްޗިހި ލޯޑުކޮށް، އަންލޯޑުކޮށް، މިކަންކަން ކުރާ މީހުން ހަމަ އަވަސް ކުރާކަށް ނޫޅެ ބަރުގޮނު ނާޅަން. ނޫޅެ، ނޫޅެ. މީހުން ހަމަ މީހުންނަކަށް ވިސްނާލުމެއް ނޯވޭ އިނގޭތޯ. އަނެއްކާ ބުނޭ ހަމަ މި ބަރުގޮނު އަޅަންދެން މަޑުކޮށްލާށޭ. އެކަން ކުރާ މީހުން ސަބަބު ބުނޭ ބަރުގޮނު އަދި އަޅާލަންދެން އަދި މަޑުކޮށްލާށޭ. ދެން މީގަ މި ތަންކޮޅެއް ކުރީގަ އަނެއްހެން ގެންގުޅުން މި މާލޭގަ އަނެއްހެން ގަވާއިދެއް އެއްކަލަ މި ސްކޫލް ގަޑީގަ ބޮޑެތި ވެހިކަލްތަކަށް މި މަސައްކަތް ނުކުރެވޭ ގޮތަށް. އޭތި ހަމަ ސަޅިހެން އިނގޭތޯ. އެއީ ރަނގަޅު ވިސްނުމެއް އަސްލުގަ. ދެން ވާނެ ގޮތަކީ މި މާލޭގެ މި ހާލަތު މި އޮތް ގޮތުން ވެސް މިހާ ކުޑަކުޑަ މިސާލަކަށް ޗާންދަނީ މަގަށް ބަލާފިއްޔާ ވަކި ހާއްސަ އޭރިއާތަކެއް. ސްކޫލް ނިމޭ ގަޑީގަ ހާދަ ޕެކޭ އިނގޭތޯ. ލިލީ މަގުން ފެށިގެން. ވަރަށް ގާފަ ދެވޭނީ ހަމަ ވަރަށް ބޮޑަށް ހަމަ މީހެއްގަ ނުޖެހި ހަމަ ނުދެވޭނެ. ތީ ހުރިހާ ކަމެއް މި އޮންނަނީ ގުޅިފަ އަސްލުގަ. އެހެންވެ އަޅުގަނޑު މި ދަންނަވަނީ މި މަގުތައް ހެޔޮ ގޮތުގަ ބޭނުން ކުރުމަކީ އޭގެ މަންފާ އެންމެންނަށް ކުރާނެ ކަމެއް. ވަކި މީހަކަށް ނުދާނެ. އަޅުގަނޑުމެން މުސްލިމުންނަށް ވީތީވެ އަޅުގަނޑުމެންގެ މަގުތަކަށް ދޭންޖެހޭ ހައްގު ދޭންޖެހޭ އެބަ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅުތަކުގަވޭ، އެ މަގުތަކުގެ ހައްގު އަދާކުރާށޭ. މަގުތަކުގެ ހައްގު އަދާކުރާ އެއީ އެއްކަމަކީ ހިނގާ ބިނގާވާ މީހުންނަށް ސަލާން ގޮވުން. މީހުންގެ އައުރަތަކަށް ބެލުން، އެގޮތަށް ބަލަން މަގުމަތީގަ ނުތިބުން. އެގޮތަށް ހުއްޓި ބޭނުމެއްގަ ތިބޭނަމަވެސް ހެޔޮ ކަންކަމަށް އަމުރު ކުރުމާ މުންކަރާތްތައް ނަހީ ކުރުން. އަޅުގަނޑުމެން މުޅި ކޮމިއުނިޓީގެ އިނގޭތޯ މުޅި މުޖްތަމަޢުގެ ޒިންމާއެއް އެބައޮތޭ މަގުތައް އަޅުގަނޑުމެން ހެޔޮ ގޮތުގަ ބޭނުން އަމާން ކުރުން. ދެން ހަމަ ފާހަގަކޮށްލަން ޖެހޭ ރަނގަޅު ތަންކޮޅެއް އަޅުގަނޑު ހަމަ ދަންނަވާލަފާނަން އިނގޭތޯ. އަޅުމެންގެ ތެރޭގަ ތަންކޮޅެއް ކުރީގަ އޮންނަ ކަމެއް އެއީ އެއްކަލަ ފޮށުން. މިސާލަކަށް އަންހެން ކުދިން ދާއިރުގެ ފޮށުން. މިއަދު ހަމަ އެއްގޮތަކަށް ކަހަލަ ގޮތަކަށް ހަމަ މާނައަކީ ވަރަށް ނުފެނޭ. ވަރަށް، ވަރަށް ހަމަ ނުފެނޭ. ވަރަށް ނުފެނޭ. އަލްޙަމްދުލިއްލާހް. މާޝާﷲ. އެ ދެން ހަމަ ވަރަށް ހެޔޮ ކަމެއް، ބަދަލުވެފައި ކަމެއް ހަމަ އިނގޭތޯ. ވަރަށް ބޮޑު ހަމަ އެކަމެއް. ޝޭޚް، އަޅުމެންގެ ވަގުތު ހަމަ ހަމަ ވެއްޖެ އިނގޭތޯ. ފަހަކަށް ކީއްތަ ވިދާޅުވާނީ؟ އަޅުގަނޑު ހަމަ ދަންނަވާނީ މަގުތައް ހެޔޮގޮތުގަ ބޭނުންކުރުމަކީ އެންމެންގެ މަންފާއެއް ކުރަންޖެހޭ ކަމެއް. އިނގޭތޯ މި ބަރުގަނޑު އެޅުން ވިޔަސް، މި ސިނގިރޭޓު ބުއިން ވިޔަސް ނުވަތަ އެ ބަސްމަގު މަގުމަތި ބޭނުންކުރުން. މި ހުރިހާ ކަމަކީ ހަމަ އަޅުގަނޑުމެން ވިސްނަންޖެހޭ. އަދި އެކަންކަން އެންމެން އެއްރޫހެއްގަ މަނާކޮށް ހުއްޓުވައިގެން މިތަންތަން ރަނގަޅަށް ބޭނުން ކުރެވޭ. އެނޫން ގޮތަކަށް މިކަމެއް އަސްލު ހަގީގަތުގައި ނުއެއް ހުއްޓޭނެ. އެ ފަރުދީ ޒިންމާ ހަމަ މިކަމުގެ އެހެން އެންމެން ބޭނުން ކުރަން އޮތްތަން. އިތުރު ތަނެއްވެސް ނެތް، އިތުރު މަގެއްވެސް ނެތް ހަމަ. ވަކި މީހަކަށް ޖެއްސުން ކުރަން ހަދާގެން. އެކަންކަން ހަމަ ހުރިހާ އެންމެންގެ ޒިންމާއެއް ގޮތުގަ ރަނގަޅުކޮށްގެން. ޝުކުރަން އިނގޭތޯ، ޖަޒާކުމުﷲ ޚައިރަން ޝިފާ. އަޅުމެންނަށް މާޝާﷲ މިއަދު މަގުމަތީގެ އަދަބުތަކާ ގުޅޭ ގޮތުން ހަމަ މި ވަރަށް ގިނަ ގުނަ ފިލާވަޅުތަކެއް ލިބިގެން މިދިޔައީ. އިންޝާﷲ މިއަންނަ ހަފްތާގެ ހުކުރު ދުވަހުގެ 2 ޖަހާއިރު ތިބޭފުޅުންނަށް 29 މިނެޓުގެ މުޅިން އާ ޕްރޮގްރާމެއް ގެނެސްދިނުމަށްޓަކާ ވަކިވެލާނަން. ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޖަޒާކުމުﷲ ޚައިރަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. 29 މިނެޓް، 29 މިނެޓް.